इस साल होने वाले विधानसभा चुनाव के मद्देनजर टीएमसी ने अपना कैंपेन और भी तेज कर दिया है। ममता बनर्जी की सरकार के 15 साल के राज में हुए विकास के काम का रिपोर्ट कार्ड जनता तक पहुंचाने का काम शुरू हो चुका है। ममता बनर्जी ने इस रिपोर्ट कार्ड का नाम उन्नयनेर पांचाली रखा है। उन्नयनेर पांचाली ममता बनर्जी के नेतृत्व में टीएमसी सरकार के विकास के सफर की एक झलक है, जिसमें इंफ्रास्ट्रक्चर, सामाजिक सुरक्षा, एजुकेशन, हेल्थ और सरकार के जरिए किए गए लोगों की भलाई और तरक्की के तमाम काम को एक साथ पेश किया गया है। टीएमसी के नेता, कर्मी और आवाम के नुमाइंदे इस रिपोर्ट कार्ड को लेकर घर घर जा रहे हैं और चौथी बार ममता बनर्जी की सरकार बनाने के लिए उनका समर्थन मांग रहे हैं। कोलकाता के 65 नंबर वार्ड में भी आज इसी सिलसिले में एक शानदार प्रोग्राम ऑर्गेनाइज किया गया, जिसमें 65 नंबर वार्ड की काउंसिलर निवेदिता शर्मा और वार्ड टीएमसी प्रेसिडेंट सुशील शर्मा, 68 नंबर वार्ड की काउंसिलर सुदेशना मुखर्जी, 61 नंबर वार्ड टीएमसी यूथ प्रेसिडेंट अजहर इकबाल, साउथ कोलकाता टीएमसी माइनॉरिटी सेल के प्रेसिडेंट बिलाल खान, वाइस प्रेसिडेंट फहीम अहमद, आसिफ खान समेत पालीगंज विधानसभा क्षेत्र के अंतर्गत पड़ने वाले विभिन्न वार्ड के टीएमसी नेता और कर्मी बड़ी तादाद में शामिल हुए। क्वेस्ट मॉल के 5 नंबर गेट के बाहर इस प्रोग्राम की शुरुआत हुई। वहां से रैली की शक्ल में टीएमसी के नेता और कर्मी 65 नंबर वार्ड के अलग अलग हिस्सों में गए। इस दौरान टीएमसी नेताओं ने इलाके की कई मस्जिद के इमाम साहब से मुलाकात की, उन्हें फेलिसिटेट किया और उन्हें टीएमसी सरकार की रिपोर्ट कार्ड पेश कर उनसे इलेक्शन में पार्टी की कामयाबी की दुआ की गुजारिश की। इस दौरान वो इलाके के मंदिरों में भी गए और मंदिर के पुजारियों से चुनाव में टीएमसी की जीत का आशीर्वाद लिया। बीच में कई स्ट्रीट कॉर्नर मीटिंग भी की गई, जहां लोगों को टीएमसी सरकार के कामकाज के बारे में बताया गया। साथ ही लोगों से बीजेपी की साजिश से दूर रहने की अपील की गई। सुशील शर्मा से लेकर सुदेशना मुखर्जी और अजहर इकबाल से लेकर निवेदिता शर्मा और आसिफ खान समेत टीएमसी के तमाम नेताओं ने रैली और स्ट्रीट कॉर्नर मीटिंग के जरिए 65 नंबर वार्ड के लोगों से एक बार फिर टीएमसी को वोट देकर ममता बनर्जी की सरकार बनाने में बढ़ चढ़कर साथ देने का आह्वान किया। इस दौरान बड़ी तादाद में मुख्तलिफ पार्टियों के लोग टीएमसी में शामिल हुए, जिनमें औरतों की भी बड़ी हिस्सेदारी थी। सुशील शर्मा ने उन्हें टीएमसी का झंडा थमाकर उनका पार्टी में स्वागत किया। इस मौके पर एक वीडियो फिल्म भी दिखाई गई, जिसमें यह दिखाया गया है कि ममता बनर्जी की सरकार ने बंगाल और बंगाल के लोगों की तरक्की के लिए क्या क्या काम किए हैं। তৃণমূল কংগ্রেসের পক্ষ থেকে আমাদের ঘোষিত কর্মসূচি অনুযায়ী আমরা গত 15 বছরে মাননীয় মুখ্যমন্ত্রী মমতা বন্দ্যোপাধ্যায়ের নেতৃত্বে যে সরকার চলেছে, সেই সরকার বিভিন্ন জনকল্যাণমূলক প্রকল্প করেছে, সমাজ উন্নয়নমূলক প্রকল্প করেছে, শিল্প করেছে। সেগুলো রিপোর্ট কার্ড নিয়ে আমরা মানুষের দরবারে যাচ্ছি এবং এই সংলাপের মাধ্যমে মানুষকে এই গত 15 বছরের যে উন্নয়ন এবং আমাদের যে সাফল্যমণ্ডিত যে সমস্ত প্রকল্প, সেগুলো মানুষের কাছে আবার স্মরণ করিয়ে দিয়ে মানুষের জনসমর্থন 2026-এর যে নির্বাচন আসছে তাতে আবার নতুন করে আমাদেরকে সমর্থন করে মমতা বন্দ্যোপাধ্যায়কে চতুর্থবারের জন্য মুখ্যমন্ত্রীর পদে আসীন করবার জন্য আজকে আমরা এই উন্নয়নের সংলাপ 65 নম্বর ওয়ার্ডে আমরা আজকে অনুষ্ঠিত করছি। আমরা বিভিন্ন জায়গায় আমরা ধর্মীয় স্থানে যাব, যেমন এখানে আমরা মসজিদে গিয়েছিলাম, আমরা ইমাম সাহেবকে সম্মানিত করেছি এবং তার কাছ থেকেও আমরা আশীর্বাদ চেয়েছি যে আগামী দিনের লড়াইয়ে আমরা যেন প্রকৃতপক্ষে যে যারা সত্য পক্ষে যারা রয়েছেন তারাই যেন জয়ী হয়। আমরা সেই জয়ের জন্য তার কাছে আমরা দোয়া চাইলাম এবং সেই শেষে তার আশীর্বাদ চাইলাম এবং এরপরে আমরা 10 নম্বর শামসুল হুদা রোডে যে উন্নয়নের সংলাপ আরেকটি অনুষ্ঠিত হবে। এরপরে 23 নম্বর শামসুল হুদা রোডে যে আরেকটি উন্নয়ন সংলাপ অনুষ্ঠিত হবে। তারপর আমরা 32 নম্বর মিয়াজান ওস্তাগাল লেনে যে আমরা সেখানে আমাদের বিভিন্ন লোকজনের সঙ্গে আমরা কথা বলবো এবং কিছু মানুষকে সম্মানিত করব। তারপরে আমরা বেঙ্গল স্পোর্টিং ক্লাবের কাছে
যে যেটা আপনার আই হসপিটালের কাছে, সেখানে আমাদের ব্রেক হবে। সেখানে আমাদের আমাদের সহকর্মী যারা আছে তাদের সঙ্গে আমরা একটু দুপুরে সামান্য খাওয়া দাওয়া করবো বা মধ্যাহ্ন আহার করব। তারপর আমাদের বীরেশ ঘোষ স্ট্রিটের আপনার 20 নম্বরের ওখানে আমাদের একটি সংলাপ হবে। তারপরে শেষ হবে 97 নম্বর দিলখুশা স্ট্রিটে আমরা সর্বশেষ সংলাপ অনুষ্ঠিত করে তারপর আমরা ভিডিওর মাধ্যমে বড় স্ক্রিনে আমরা সাধারণ মানুষকে আমাদের যে সমস্ত উন্নয়নের প্রকল্প সেগুলো আমরা সাধারণ মানুষের কাছে তুলে দিয়ে আজকের মতো অনুষ্ঠান শেষ করব। এবং আগামী দিনেও এরকমভাবে কর্মসূচি ওয়ার্ডের বিভিন্ন জায়গায় চলবে। যেমন গত রবিবারে আমাদের গোটা পিকনিক গার্ডেন এবং তিলজোড়া যেটা 65 নম্বরের অন্তর্ভুক্ত সেটা অনুষ্ঠিত হয়েছে। এর আগে আমরা 61 নম্বর ওয়ার্ডে যে আমরা করেছি এই একই আপনার অনুষ্ঠান। এবং তারপর গত কয়েকদিন আগে আমরা 68 নম্বর ওয়ার্ডেও আমরা আমাদের এই উন্নয়ন সংলাপ অনুষ্ঠিত করেছি। এরপরে আমাদের এই বিভিন্ন মানে ওয়ার্ড বালিগঞ্জের যেগুলো আছে সেগুলোতে এই যে আপনার উন্নয়নের সংলাপ বিভিন্ন টিম রয়েছে তারা করছে, আমাদের এগুলো চলতে থাকবে।